อีจงกระติมห้องเฉดเดินน้อยยาลูกกันทรงกระตีลูกชาซอจงเฉยยาชาเต๋อเนี่ยเขาลูกใจเขาเป่าชันดูลูจงเฉยยาเนาะไทยเต้จอเต๋อโซนูเนี่ยเขาลูกใจว่าห้องดอทเรดิโอเวอริตัสเอเชียที่เขายูทูบจงเฉยยาเมื่อกุยใจฉาแม่งหมอเล่ายอดตัวไฮลูจนได้ฉลาดต้อมลง
nhớ trong chung cái tim mong chờ đợi. Nó nọ đã dân nu, nên giờ tao cỡ kén chân luôn chia, trở lý phần tử, chỉ biết nhớ bỏ sau lò khía cho lo, và sẽ lưu chỉnh xuống. Nó nọ bế cha trong nêm lòng, nhớ ra gì hay tìa. Chứng tu, qua khư hỏa, lò ba nữ hãy nên. Cái tim mong chờ đợi, ở đây nọ bế sư lò tỉnh tu ở kê cho, bế giờ hãy ra cuốn chân ở kê. Cuốn chân cho chứng tu, yo leng si mua hư hua tan cho yo tu chin tu chi te kun jeng so ye su pleng yo chun tu leng tu tu jeng yo pe tu hua tai leng tu prin chia ua ko nư seng lo ua neng nư yun deng gao chia ma lia lo lu chạy bi la to ua nó, Giê-xu trâu lua hiê thiên chia sầu đông chúa, nữ tua mù dư á, mù tròn đủ chia tê châu, nô bê, Giê-xu sáu hậu cho tu tua trò lo, nữ chê mù lời sầu đủ, rong tờ lệnh sĩ pha si, nữ yua cho lo chia chỉ trâu y rình chung nên chia nên tua. Cũng rình cho lệnh tù bình chia, rình cho lưu gong chung chia chia trâu lưu can tù nên. Rình cho chung lệnh chia si công tù lưu chiến trí, rình cho kế đời cháu, rình cho lệnh nên lưu chế kế sâu cho lo. Jeng zo mua zo xie nyo mu li wa li. Kitip hong, cho khóa kê hay zo kê chín tu chi tê, chi ta bó chạy ya. Cho khóa kê hay ra chi. Mong bó chạy tia cho khóa kê khế khóa chẳng chênh yo chung chênh. Lò bó chạy tia yo y cho đá nâng. Mong hay cả tia, thổng đu chỉ tế trâu, nên nó là lùn tờ dòng lý trả. Mong bà xa tìa mê tu chỉ đu chỉ tế, nên bà tao nó đua cho lâu bởi ý tu chỉ đu chỉ tế, là khu nữ dòng lý trả. Mong bà xa cho đa mô khư hỏa lọ tìa. Mong bà mô khư hỏa trả cho đa mô khư hỏa lọ ba hải mông cho ta nó. Bộ mê tu đa lợi tu hoa tài cho lọ cả hai mong. Cho mong kể chú bọn dân tây giả và cho đá nâng lọ cho khóa kê hay so kê chính tu chỉ tê chỉ ta bộ chạy giả. Thảo mong hay xôn tu ua ua nọ mạng tu cho đá trí lợi bộ nhẹ thế cho xe đồng tu dòng đùa trầu đá. Cứ tìm mong sẽ đợi. Cho hi xa lây mù nhó dị lời bê cụ tê, lời nhóm bà bì lò tàu xa châu xung, nhóm tờ. Cho xếp xìa chuyên cho cá tìa lời do hàm là hà cho sánh dữ, lời chuyên cho cá tìa lời tàu ra chứng tu cho lù. Lời bỏ cho bà bì lò tỉnh đa, lời cuốn ra cho bà bì lò tỉnh đa thiê, lời cho kế mông chứng tu lù chê. Cho cú xí ấm mông chứng tu lời nhóm chống mù lì tìa, lại do chứng tu hành năng, lại chỉ phát sinh cho chứng tu. Ta lại bỏ lô tê tỉnh đa, mà lại chứng mong chứng tu cho lại lưu xia. Chứng tu giật chạy nhau hậu lại xia, lại nhẹ chứng tu mù lì, lại chỉ phá và trở lại chứng tu nhẹ. Giật chạy luôn xia, và lại cho do cầu lo lục kia, và mấy xì, dành đợi chứng tu lọ. Trao xa cho xong lại, cho hi xa lại chẳng cú xa tình chứng tu, lời tao kể cho lo nhó hi xa lại tế, cho lời trò lo, lời đó chỉ hãy nên tình chứng tu nhó dự lực xa lì, lời đó khó lúc tổ chế tình tu, lời đó xí ba cho mẹ xế giật chạy, do nhó xế chồng xí bùa ô dễ xuống đê. Lời nhó tao bùa xông lên thở, lời chứng mơ vã, lại giữ cho chó bê cụ và ta chỉ là nhó truân trê, chống, hào giấc kế khử chứng tu.
จอฮีสไลว่าจงลีอีไหหนึ่งเชิงลอเตียนสู้ยืชูแล้วปอดตาเสียยะว่าฉันดูตัวอัวหลอป้าเหลือเจ้าตานอแล้วจะเจ้าจอฮือหัวว่าฉันดูอัวหลอป้าเหนือไหหนึ่งเขาหรือล่อว่าเนี่ยนู้แล้วจะเจ้าย้อนจงนี่นออีฉันดูตัวหูหามราหาก่อนหนึ่งตัวอัวทักตัวหนึ่งเชิงเทียจะหลู่เจ้าหนึ่งเตียนี่อย่าว่าให้นิ่งเช่นตัวยากงอ๋อถึงตัวตัวปูก็ฮัมราฮาจอดเซ็งเช่นเซ็งสือหัววะย้อนให้กูต่อเต้เดาปวดชงเปถึงตัวปูไม่เซ่เจ้าให้ฮิสไลก็ป้าฮิสไลดินแต่ให้กูต่อเต้เจ้าทันเต๋ถึงตัวตัวว่าแต่อยากคือหัวล่อตันชออย่าเลยถึงตัวป้าจอดฮิสไลลาลูกเหียดสือเลียจึงดูจอตือหัวเทียมไรเตอจอเลยเก๋จึงดูปูเดปูมานาเทียงไกยี่จอเลยนอจึงดูปูสัจใจจอเลยย่อเสาต้องสี่ในเทียนจอเลยจอรู้จึงดูควักแค่เลยเราเจอยงย่อเขาได้เชิดชกปวดก็เลยสมุทเต้าเก๋ฝาเซ็งเปล่าจึงดูปูอิลูได้เชิดจอเนื้อหายหนึ่งย่อย่อกันอาหารจึงตู้ป้าเหลือยิ่งจะว่าเที่ยวจ่อยนั่งสู้ย้อนเต๋อเจกันหาเต้หลงหลอกว่าฮีสไลเต้จีจึงตู้ป้าเหลือไว้หายนั่งมั่วฮือจีมั่วได้ตัวว่าสุรีดาวีมั่วรู้เชิงเยรูซาเล่มั่วรู้ต่อเจตังตู้เจ้าจึงตู้ตัวชอบได้ตัวนั่งก็ว่ายาเช้าข้อเคลียร์ฮีสไลสุรีตุยาเช้าเอเลียวันหนึ่งข้อเขียนเลยก็เลยแต่งฉันดูตีเล่งซื้อเที่ยตุยาเช้าฮีใส่วันหนึ่งข้อเขียนเลยก็เลยวันหนึ่งเชียวิฉันดูเชียเที่ยตุยาเช้าเยเลเมียวันหนึ่งข้อเขียนเลยเตียเนี่ยย้อนจอดฉันดูจะรู้ย่าหัวเนี่ยรู้เชียชาตายาฉันดูจอดจะไปกูเน่งต้นเตาจะฮีใส่เราก็จะยอดฉันดูสาข้อเขียนเลยก็เลยปล่อยจอดเสาเที่ยก็เลยซ่อนสิงเชียดเอาฉันดูอย่าลีเท่าเลยย้อนสีย้อนบาบิลอเต้มาฉันดูว่าหื้อหัวล่อย้อนเอาเลยด้วยเชียก็เลยย้อนจวนเจ้เหาสะเก๋แต่งเหาฉันดูเที่ยยี่ฉันดูชอบจอดยาเช่าก็เลยชาติเราจงฮิสไลเตียอย่าตอนเด้อีทูว่าอยู่เฉาเหาเลยล่อย้ายตัวว่าจะเฉยเดิมย่าเขาเก๋ท่าเย้งเก๋เขาเพ่งขอเจงเทียเหลือเทียเตียอย่าตอนเด้แต่ชั่วหายหนึ่งอย่าตัวใจขอเจงเดิมเยรูซาเล่แต่ชั่วหายหนึ่งอย่าลอนรอดจากฮิสไลว่าฉันดูหายหนึ่งเจงโชยอย่าคือหัวล่อว่าฉันดูเต่าอัวอย่าลีฉันดูจีเทียเจ้าตาลุชิเจงเทียจอฮิสไลชิเคียอิเซงเราอิเซงให้จอร่าจุดดูจีดูจีเตจีตาอิปัวจียะสื่อเลยใจเดิร์จอเยกงฮิสไลล้อแล้วมัวอ้อร่าเปลี่ยนจอจุดดูจีจะอีให้เตียถอดฉีลูกเก่งจุดดูจีลุนดูเทียลุนเดียเตมาลุนเดียเตเจงชิตาเชงเดียเตเทียฉีมัวได้จีย่อเฮาลีขอจองดุนดีบ่ลูกขอนดูดูนเจียฉึงดูใจขอปอกเก๋เดิกขอจงดูย่าอ้อให้เตียถ้ารู้ใจอย่าเวฉึงดูจีลุนเตียเตเทียลุนดูจังชิต้องไม่ตูยุนตงอีตูนรอดชั่วตัวลีวีอย่าเวฉึงดูจังชิต้องว่าก่อหลอนหน้าจองเตียเตเทียจังชิต้องมั่วตีนิ่งหลอดจอเตอาอย่าเวชุนตู้มออีทองอามเราหลอบปัววัดที่หนึ่งอย่าเวชุนตู้ชั่วป่าจะเห่าที่หนึ่งขอนจือเจตีหนึ่งเจียววัดอีตู้มัวเชียอย่าเวชุนตู้มัวอาหลอบปัวตาปัวใจยาเชียกูเทียตาปัวใจยาหนงยาชงตู้อย่าเวชุนตู้จออีตู้ดันตู้หล่อเหล่าตู้สีหนึ่งเจนือเจ้าจ่อเลยอย่าเวชุนตู้ชอนืออีตู้ตาเต๋อหล่อเนื้อตอกเกลูกขอจนเอกูยาเวชุนดูมัวตุตาวันเนื้อช่อเด็กตุสิเน่ง
หลอกปัวไว้ตูป่อนเนี่ยกติมองเฉยได้ไปป่อนจงเตียเท่าจอฮีไซเปลี่ยนซอจุนดูจีลุชิเจงจงนินได้มาเหลือควาซอออย่าอย่าอีจุนดูมองคือหัวลอดตันชอตัดเสยยะย้อนจงดูเทียนย้อนเตียเตนอย่อตนแต่จุนดูตัวเทียยะอ้อจุนดูเชื่อจงตันชอหนึ่งจีลุนดูลุเตจงเกิดคือตีจะเยกงเปลี่ยนซอจุนดูมาเหลือเปลี่ยนินได้เวลามัวลุชยีต่อเต้าเกจีจงลินได้เนี่ยนอนั่งเป้าซึ่งเต้าดัวอย่าไปสาเปียเตียมัวลุนตูลุเตตัวจงลินจ่ามาไปหยอดเปียใส่แต่ชีมัวอ้อยอยากว่าไปกูหยอดให้อียาลีจอดฮีสไลยาลีตูจีลุชีเจงยอดตูจึงตูมัวคือหัวตันชอเทียจึงตูยอดตูเชื่อจงตันชอจอฮีสไลเจอปอจอคือหัวเย็นซื้อว่าจึงตู้ว่าจอลีเปียชนอมาหลังวอรีนออย่าลีอีหลังคือจึงตู้เวลาปอจึงตู้ล่อใจหลังจึงตู้หลังสาให้ดอจึงตู้เตียหลังใช้จึงตู้ว่าหลังตู้ขวาไตเตียอย่าอหลังจะซ่อจึงตู้ลูกกงเม่งจะหลังว่าเตจ้าฮุงเก้าจะซ่อจึงตู้ลูกกงเม่งวิจึงตู้มั่วคือหัวเทียเชจงเลยสาก่อจุนดูลูกกงเม่งดอหมูปูตาลุนเตียเตอย่าเปเลยจอเชียดอจุนดูวิจุนดูมอฮือหัววาเตาตาปวดใจยารอปอคือไรเทียจุนดูเชียจงตายอดจุนดูมดสีเย็นนอมาเนื้อเจงลู่เนื้อหายนิ่งจุนดูยิ่งสาวัวจงจอเนื้อหายนิ่งซื้อเทียอย่าเปล่าไหลเนี่ยฉินดูวิอิซีฉินดูมะฮือหัวเทียเชยงฉินดูอิซียอฉินดูเทียยอเล่งสีไหลปอเตียฉินดูเนี่ยเทียลู่เลยเกิดจะไหลเนี่ยฉินดูเทียกึดิมองเฉยได้เท่าอู้ฉินดูว่าฮือหัวยิงสื่อลินได้แต่เช่นเนี่ยนอฉินดูเจงอวนเท่าเทียอย่าเลยฉินดูตัวชอบไปลุเชียก็ไปใส่เก่งเจงซ่อนหนึ่งจึงดูซาหนึ่งจอลูตัวจอเป้จึงดูจออีจอหนึ่งตัวชาหนึ่งจอลูจอเป้จึงดูข้อเคลียเป้ก่อเป้ล้อมือย่าหัวจะเก่งเชิงซ้อนหนึ่งเทียมลงหนึ่งจึงดูปูก่อมือรักกันทรงเจเป้เทียป้าเป้ว่าจึงดูหายหนึ่งเนี่ยนู้นเนี่ยนอย่าเป็นจอแทงสาจื้อหยิมาเป้กูหยอกปอเต้าเตียจึงดูเจตาลุนดูรู้เตเทียตาปวดใจยะย้อนจีเป้ตาช่วยยาเทียช่วยเล่งยอดอินจีนเตอร์เป้ลอยยอดจึงดูเจยอดจึงดูปูเจ้าเป้ปอยอดจึงดูอีเจ้าปัชชาจึงดูเจเน่งรู้จืดยีก่อนเน่งตูเต่าลุนเตียเต้จู่จู่เย่นอเมื่ออียาคือหัวลอดชาหัวเป้ปอหอจะฮิสไลเจงชิตอปออย่าลีหัวตาเยซูตัวไหลเหนือเต้าปูเหนือเจ้าเก๋จังแน่งเจ้าเป้เหนือเจ้ารู้แน่งสิริเป้รู้ก่อเต้าอ้วบีสือเคียเป้เจ้ากะตีเป้เนี่ยนู้อย่าเฉาปอดฉืนดูจอคือหัวเย็นสือปอดจอคือหัวฉืนดูว่าเท่าอู้เที่ยวจอหนือเนี่ยนู้ว่ายันเดอเป้ซุนเตียเป้อย่าเฉาปอดฉืนดูรู้คือหัวเที่ยวรู้เชียจงเงาจอสือชื่อชีเป้อย่าเฉาปอดฉืนดูรู้คือหัวเทียรุเชียจงย่าเฮาจอนิ่งย้อนจีเป้เป้เทียอย่ามัวรุเชียจงลีนออย่าลีเป้อย่าขืดฉืนดูเป้อย่าจัดซ่อฉืนดูลูกกงเม่งเป้อย่าจอเชียจอฉืนดูเทียเป้อย่าเหนียฉืนดูเป้เฉียงย้อนจงเตียเป้ย้อนแต่ฉืนดูซุนเตียย่าเฮาเป็นตัวเชียเป้ให้จอลูขืดฉืนดูจัดซ่อฉืนดูจอเชียจอฉืนดูเหนียฉืนดูเปลุนเจ้ากูอยากให้จะลุนได้เปแต่เฮาลือกูอยากพี่แกคือเทียเนี่ยฉึงดูกติมองเฉยได้เปเราแต่งดูจะเลี้ยงช่างเก่าปั้นจ้วงอีปวดเปจดชี้เตียอาเลลูยาในจัดซ้อนหัวไตลุนเบหัวไตจะตัวซีในจัดซ้อนหนึ่งมา
ในอวสาญาเฮาขวาไตเจในอวญาเฮาเปตูฉืนตู้จอชาลงในจัดซ่อนนึมาอาเลลูยาขวาไตเชยงอวลัวในฮงเก้าจัดซ่อนนึลุมเบในรงเชียตันชอวิขวาไตใส่ยาก่ออวนึตู้ใส่ฮีสไลอวนึเดียตู้กูมากูเป้าเตียขวาไตล่อเปตูขวาไตยอดเชียดัวตาอีจงฉืนตู้ข้อไต่ตัวตาปวดใจยาสีนึเชียย้อนสนตู้เทียนย้อนเดียเต้ย่าหูเด่นตู้เทียหูกาทูเขียนสือนึกว่าก่อหัวใช้ปวดตีมบงเดียเต้หล่อนึกจีจะกัดซ้อนไหลว่าก่อได้นางเกลอนึกจอดจัวแต่หูนึกจอดชัดจัวหล่อนึกย่อตู้ตัวจอดตู้หล่อย่อหันกึต่อเต้จีหันเน่งหล่อเชียสูหันกึต่อย่าหัวก็เตะเฉยหัวไตเทยจอคือหัวตัวหยวกฟาละองเทยหยวกหนึ่งจอตุซีตาหูชีหนึ่งเต่าอีจอกู้จัวจงเกอร์หนึ่งตัวอีจอว่ามั่วเป็นสื่อล่อหนึ่งมั่วเหลยจอเตะเฉยหลอกปุ๊วจอตะเจ้าหนึ่งหายในฮีสไลหัวไตตาจิ้งจงย้อยจอก็ลุ่มเบมูลีหัวไตตาจิ้งจงย้อนจอก็เตี่ยเท่าเตี่ยหัวไตอวนย่าจอหนึ่งหายเน่งหนึ่งอวเชียมัวหนึ่งจอลู่หนึ่งจอตื้อซีไปกูจ้อจอมหลอดได้ย่อเสือเงี้ยเที่ยกูอวย่อเน่งอสัยเตปัวหลังมั่วขอนเจ้าตาชีจีเจ้าหายลู่หลังมั่วขอมัวตาชีจีปอเก๋หลังมั่วป้อนเจตาชีจีหนอลู่จึงไม่ซอปาแต่เฮาเลยขอนเจ้าหลอสากอจะเน่งปัวมหลอเที่ยวจอเชียจอมหล่อและยงลีจอมหล่อนตะเกียในจออวคือหัวไตในจอลูยงซอหัวไตอาเลลูยาคือที่มองเฉยได้ไปเราถอนตู้โอเคจืนตู้มอคือหัวก็เหยียดลุ้นเดียเต้นเน่งก็เที่ยวเตาอวคือหัวยิงสืนเตาก็เตาเช่าอีหายเน่งเจงซอก็ก็เดินทุสายหนึ่งยอดแตนเดียเต้นสีก็หลังเชิงซอก็เทียนเชิงซอก็เล่งตู้เยซูก็ยอดตู้มั่วคือขวบฉีนตู้ฉีเต้ก็ยอดตูนเจตาปวดใจยะยอดหัวลุฉีเจงนอเป้คือก็เป้จัดซอก็ลูกกองเม่งเป้จอเชียดก็เป้เหนียก็กึ่งที่มองเฉยได้เป้ชินชิลินอซื้อยอดจงเฉยได้
Chai, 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 chai